Hello friends, welcome to Media. My name is Ravi Shankar. Ee roju meer chudaboye mukyamaina topic ఏంటంటే కూలింగ్ టవర్ ఓవర్ఫ్లో, ఒకటి కూలింగ్ టవర్ ఎయిర్లాక్ ఇష్యూ, అలాగే కూలింగ్ టవర్ సంపు లో అయిపోవడం. అది ఎందుకోసమని వస్తుందనేది మనం చూద్దాం. ఓకే, అంతకుముందు నా ఛానల్ కనుక సబ్స్క్రైబ్ చేయకపోతే కంపల్సరీ సబ్స్క్రైబ్ చేయండి, లైక్ చేసి షేర్ చేయండి, కామెంట్ బాక్స్లో కమెంట్స్ చేయండి. టాపిక్లోకి వచ్చేద్దాం. కూలింగ్ టవర్ మెయిన్ ఎయిర్లాక్ ఇష్యూ. ఓకే, కూలింగ్ టవర్స్ అనేది ఏంటంటే ఒక హీట్ ఎజెక్షన్ డివైస్ అనమాట, ఒక వేస్ట్ హీట్ ఎగ్జాస్ట్ సిస్టమ్స్ అంటారు. ఈ కూలింగ్ టవర్స్ ఎక్కువగా చూస్తారంటే చిల్లర్ యూనిట్స్లో ఉంటాయి. ఎక్కడన్నా మన హీట్ని, ఏదన్నా మిషన్ హీట్ని కానీ, లేకపోతే ఒక హెచ్విఏసీలో ఒక ఏరియాలో ఉన్న హీట్ని కానీ రిడ్యూస్ చేయాలంటే అక్కడ నుంచి తీసుకున్న వేస్ట్ హీట్ని చిల్లర్ మూలింగా తీసుకొచ్చి, చిల్లర్ నుంచి ఈ కండెన్సర్ మూలింగా బయటికి తీసుకొచ్చి కూలింగ్ టవర్లో ఎగ్జాస్ట్ చేస్తాం అనమాట. ఇదే కాన్సెప్ట్. ఓకే, ఈ కూలింగ్ టవర్లో మేజర్ ఒక ఇష్యూ ఏంటంటే ఒక ఎయిర్లాక్ అని ఒక ఇష్యూ ఉంది. ఓకే, ఇదే ఇష్యూ నేను యాక్చువల్లీ అయితే నా మెషిన్ టైర్స్లో ఉన్నప్పుడు, అంటే ప్రీవియస్ కంపెనీలో ఉన్నప్పుడు నాకు ఫేస్ చేశాను అనమాట. ఇనిషియల్ స్టేజ్లో బాగా ఫేస్ చేసాం. తర్వాత ఒక సబ్స్క్రైబర్ ఈ క్వశ్చన్ అడిగారు ఎయిర్లాక్ గురించి మాట్లాడమని. ఓకే, ఇప్పుడు మీరు కనుక ఇక్కడ కనుక చూసారంటే జస్ట్ నేను కూలింగ్ టవర్స్ ఒక చిన్న ఒక డ్రాయింగ్ లాగా వేసి పెట్టాను. ఓకే, కూలింగ్ టవర్లో ఎయిర్లాక్ అంటే నార్మల్గా కూలింగ్ టవర్లో యాక్చువల్గా అయితే ఒక 3 types ఆఫ్ లాసెస్ ఉంటాయి. ఓకే, ఆ కూలింగ్ టవర్ లాసెస్ అనేప్పటికీ బ్లోడౌన్, ఎవాపరేషన్ అండ్ బ్లీడ్ అంటే డ్రిఫ్ట్ అనమాట. ఈ 3 డ్రిఫ్ట్, బ్లోడౌన్ అండ్ ఎవాపరేషన్, ఈ 3 రకాల లాసెస్ ఉంటాయి. ఓకే, నార్మల్గా ఒక పైప్ లైన్లో ఒక వాటర్ ఎయిర్ వెళ్ళిపోతుంది అంటే కారణాలు ఏంటంటే, ఇప్పుడు మీరు కనుక ఒక సంప్ తీసుకోండి. ఒక సంప్ తీసుకొని ఇక్కడ నుంచి మనం వాటర్ ఒక పంపుకి ఇస్తున్నాం. ఓకే, ఒక పంపుకి వాటర్ ఇస్తున్నాం. ఇప్పుడు ఈ పంపులో ఇక్కడ దాకా వాటర్ ఉందంటే, ఈ సంప్లో ఇక్కడ దాకా వాటర్ ఉందంటే మీకు పైన ఎయిర్ ప్రెషర్ వల్ల వాటర్ని కిందకి ఎక్కువ ఇది ప్రెషర్ ఇస్తుంది. అలాగే ఇక్కడ నెగిటివ్ ప్రెషర్ అంటారు. నెగిటివ్ ప్రెషర్ క్రియేట్ చేయడం వల్ల ఈ వాటర్ ఏంటంటే దీంట్లో నుంచి ఇలా ఫ్లో అయ్యి ఇలా పైకి వెళ్తాయి. ఓకే, వెన్ ఎవర్ ఇక్కడ వాటర్ కనుక ఈ కింద ఇక్కడ ఏం చేస్తారంటే మనం ఫుట్ వాల్స్ అంటాం కదా, ఈ ఫుట్ వాల్స్ పెట్టుంటారు. ఎక్కడైతే ఈ ఫుట్ వాల్కి లెవెల్కి వాటర్ వెళ్ళిపోయిందో, అంటే ఇక్కడ నుంచి తగ్గిపోయింది అంటే ఇక్కడికి వెళ్ళిపోయిందో, ఈ ఫుట్ వాల్కి సరిగ్గా వాటర్ అందకపోయినప్పుడు ఈ ఎయిర్ ప్రెషర్ ఏమైందంటే ఇక్కడ నుంచి గ్యాప్ ఉందంటే ఇది డామినేట్ చేసుకొని లోపలికి ఫస్ట్ ఎంటర్ అయిపోతూ ఉంటుంది అనమాట. అప్పుడు వాటర్ని సక్ చేయదు, ఎయిర్ వెళ్ళిపోతూ ఉంటుంది. సేమ్ ఇదే టైప్ ఆఫ్ కాన్సెప్టే ఈ కూలింగ్ టవర్లో కూడా నడుస్తుంది. ఇప్పుడు చూసారనుకోండి, ఇప్పుడు ఇక్కడ చూసారంటే 2 కూలింగ్ టవర్స్ ఉన్నాయి. ఈ సంప్స్, ఇది వాటర్, ఇది ఇక్కడ ఒక వాల్వ్. ఓకే, ఇక్కడ ఒక వాల్వ్. ఓకే, ఇలా పెట్టుకుందాం. ఇప్పుడు ఈ కూలింగ్ టవర్ సర్క్యూట్ ఏంటంటే 2 చిల్లర్స్కి ఇచ్చినట్టు పెట్టుకుందాం. దీస్ ఆర్ 2 చిల్లర్స్. ఇక్కడ ఒక చిల్లర్, చిల్లర్. ఇది చిల్లర్ కండెన్సర్ అనుకోండి, చిల్లర్కి ఉన్న కండెన్సర్. ఓకేనా, ఇప్పుడు ఈ కూలింగ్ టవర్స్ ఈ కండెన్సర్కి మనం డిజైన్ చేసి ఉంచేస్తారు. ఓకే, ఇప్పుడు సపోజ్ ఒకే ఒక కండెన్సర్కి ఇచ్చారనుకోండి. ఇప్పుడు ఈ కూలింగ్ టవర్లో ఒక పంపు. ఓకే, ఈ కూలింగ్ టవర్ నుంచి ఈ వాటర్ని తీసుకోవడానికి ఒక పంప్. ఈ పంపు నుంచి ఇన్లెట్, కండెన్సర్ ఇన్లెట్కి నీళ్ళు వెళ్ళిపోతాయి. ఇక్కడ నుంచి మళ్ళీ ఏమవుతాయంటే బయటికి వచ్చి మళ్ళీ వెళ్ళిపోయి వాటర్ ఇక్కడ పోస్తుంటాయి అనమాట. ఇది ఒక సర్క్యూట్. ఓకే, ఈ సర్క్యూట్లో ఇలా ఒక సింగిల్ సర్క్యూట్గా ఉంటే దీంట్లో ఈ ఎయిర్లాక్ అనే విషయం ఏంటంటే చాలా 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 తక్కువ. ఓకే, ఎందుకంటే మనం ఇప్పుడు ఈ చిల్లర్కి మనకు కావాల్సింది ఒక 800 మీటర్ క్యూబ్ అనుకోండి వాటర్. మన పంపులో ఇక్కడ ఒక వాల్వ్ ఉంటుంది, అంటే పంపు దాటిన తర్వాత ఇక్కడికి వచ్చి రిటర్న్లో ఒక వాల్వ్ ఉంటుంది, బ్యాలెన్సింగ్ వాల్వ్ అంటారు. ఓకే, ఈ బ్యాలెన్సింగ్ వాల్వ్ థ్రాటిల్ చేసేటప్పుడు ఈ పంపు రన్నింగ్లో ఉన్నప్పుడు ఎంతవరకు థ్రాటిల్ చేసినామో, ఎంత సక్ చేస్తుందో అంతే పంపు ఫ్లోలో తీసుకొని మళ్ళీ ఇస్తూ ఉంటుంది. సో ఇక్కడ ఏంటంటే ఫ్లో అనేది బ్యాలెన్స్ అవుతూ ఉంటుంది, ఎంత తీసుకుంటుందో ఎంత పోస్తుంది. దీంట్లో ఒక లాసెస్ అనేటప్పుడు వాటర్ తగ్గిపోతుంటే ఎవాపరేషన్, బ్లోడౌన్ ఇస్తాం, అలాగే డ్రిఫ్ట్. ఈ 3 లాసులు పోగా మనం ఏం చేస్తామంటే మనకు లాసెస్ అంటే ఆ 3 లాసెస్ ఉంటే ఆ లాసెస్ మనం కాంపన్సేట్ చేయడానికి మేకప్ అనే వాటర్ని లోపల ఇస్తూ ఉంటాం. ఓకే, మేకప్ ఇచ్చేటప్పుడు కాంపన్సేట్ అవుతూ ఉంటుంది. ఓకే, ఇప్పుడు 2 సర్క్యూట్లు ఉన్నాయి. ఇప్పుడు ఎప్పుడైతే ఎయిర్లాక్ వస్తుందో చెప్తున్నాను. ఒకటి ఎయిర్లాక్ వచ్చేది ఏంటంటే, ఇప్పుడు మీరు కనుక ఇక్కడ మేకప్ సరిగ్గా ఇవ్వకపోతే మీకు వాటర్ తగ్గుతూ ఉంటాయి. తగ్గేసి ఇప్పుడు ఈ లెవెల్, ఇప్పుడు ఇక్కడ దాకా ఉందనుకో లెవెల్ వాటర్. ఓకే, ఇప్పుడు మేకప్ సరిగ్గా మీరు ఇవ్వాల, సో ఎవాపరేషన్ అయిపోతుంది, కొంచెం బ్లోడౌన్ అవుతుంది, కొంచెం డ్రిఫ్ట్ అయిపోతుంది. సో సర్టెన్ పీరియడ్ ఆఫ్ టైంకి వాటర్ లెవెల్ ఇక్కడ దాకా వచ్చేసింది అనుకోండి.
ఓకే, ఇప్పుడు చూడండి ఈ పైన గ్యాప్ ఉంది చూసారా, ఈ ఎయిర్ ఏంటంటే దీని మూలంగా లోపలికి వెళ్ళటం స్టార్ట్ అవుతుంది. అప్పుడు ఏంటంటే దిస్ ఇస్ కాల్డ్ ఎయిర్ లాక్. అంటే ఈ ఎయిర్ లోపలికి వెళ్ళిపోయి సరిగ్గా పంపులో వాటర్ని లేకుండా ఒక క్యావిటేషన్ లాగా వాబ్లింగ్ టర్బులెన్స్ క్రియేట్ చేస్తూ ఉంటుంది. ఇది ఒక సినారియో. బట్ దిస్ ఎయిర్ లాక్ ఇస్ నామినల్. మీరు ఎందుకంటే మేకప్ ఇస్తూ ఉంటారు కాబట్టి. ఇన్ కేస్ డ్యూల్ సర్క్యూట్స్, ఓకే, మన రెండు సర్క్యూట్లు కనుక ఉన్నాయంటే, రెండు సర్క్యూట్లు అంటే 2 చిల్లర్లకి ఇప్పుడు 2 కూలింగ్ టవర్స్ ఉన్నాయి. దీన్ని ఎలా ఇస్తారు? ఎప్పుడైనా సరే ఇలా కూలింగ్ టవర్స్ ఉన్నప్పుడు పక్కన ఈ సిరీస్ కానీ ప్యారల్ కానీ ఉన్నప్పుడు యాక్చువల్లీ ఈ 2 కనెక్ట్ చేసేస్తారు. ఓకే, ఇలా చేస్తారు. ఓకే, ఇలా చేసి దీనికి ఇక్కడ ఒక పంపు పెట్టి దీనికి ఇస్తారు, దీనికి ఒక పంపు పెట్టి దీనికి ఇస్తారు అనమాట ఈ కండెన్సర్. ఓకే, ఇప్పుడు మీరు గమనించారంటే ఈ పంప్స్ అనేది ఒక్క కూలింగ్ టవర్ నుంచి వాటర్ని తీసుకోవట్లేదు, టోటల్ ఈ సర్క్యూట్ నుంచి అంటే ఈ హెడ్డర్ నుంచి తీసుకుంటుంది అనమాట వాటర్ని. ఓకే, ఓకే, ఇలా సిరీస్ ఉంటాయి, అంటే 3, 4, 5 అలా ఉంటాయి. ఇంకోటి అటుపక్క ఉండొచ్చు, లేకపోతే ఇటుపక్క ఉండొచ్చు ఇంకోటి. ఓకే, దీని కూడా ఏంటంటే దీనికి కనెక్ట్ చేసి ఉండొచ్చు. ఇప్పుడు ఇట్లా 2 ఉన్నాయి, ఇక్కడ 3 కూలింగ్ టవర్స్ ఉన్నాయి అనుకోండి. నార్మల్గా ఇప్పుడు ఏంటంటే దీనికి 800 మీటర్ క్యూబ్ కావాలి, దీనికి 800 కావాలి. ఓకే, కానీ చాలా వరకు ఇండస్ట్రీస్లో నేను చూసినంత వరకు మనకు చిల్లర్స్ కానీ వ్యామ్స్ కానీ దేనికన్నా మనం కూలింగ్ మీడియాగా యూజ్ చేసినప్పుడు ఈ కండెన్సర్ యూనిట్లు అనేది బ్యాలెన్సింగ్ చేయాలి. వాటర్ బ్యాలెన్సింగ్ చాలా వరకు చేయరు, తెలియదు. అంటే దానికి ఇన్స్ట్రుమెంట్ కావాలి, ఫ్లో మీటర్స్ కావాలి, అల్ట్రాసౌండ్ మీటర్ కావాలి. అవి లేని పక్షంలో ఏం చేస్తారంటే ఫుల్ ఓపెన్ చేసేస్తారు. ఓకే, ఫుల్ ఓపెన్ చేస్తున్నారంటే అప్పుడు 800 మీటర్కి ఫుల్ ఓపెన్ చేసినట్టు లెక్క, కరెక్టే కదా? ఓకే, అప్పుడు ఈ కండెన్సర్ సర్క్యూట్లో ఈ చిల్లర ఉన్న కండెన్సర్ సర్క్యూట్ 800 మీటర్స్ సక్ చేస్తుంది అంటే మళ్ళీ దీని అవుట్ వెళ్తుంది కదా, దీని అవుట్ వెళ్ళి దీంట్లో పోస్తుంది అంటే 800. ఓకేనా? ఇప్పుడు చూడండి ఈ సర్క్యూట్ నాకు 650 తీసుకుంటుంది వాటరు అనుకోండి. ఇప్పుడు 800 + 650 ఓకే 1450. అంటే ఈ 2 పంపులు కలిపి ఈ సర్క్యూట్లో 1450 ఆఫ్ వాటర్ సక్ చేస్తుంది, అంటే బయటికి లాగుతుంది ఇక్కడ. అప్పుడు 1450 అనేపాటికి ఈ హెడర్ ఏం చేస్తుందంటే ఈ రెండిట్లో డిస్ట్రిబ్యూట్ చేసుకుంటుంది అనమాట. అంటే రెండిట్లో డిస్ట్రిబ్యూట్ చేసుకున్నప్పుడు ఎంత అవుతుంది? 1450 అనేపాటికి 725. ఓకే, అంటే దీంట్లో నుంచి 725, దీంట్లో నుంచి 725. ఓకే, అర్థమైందా? ఎందుకంటే మనం ఒక హెడ్ నుంచి లాగుతున్నాం, దీంట్లో నుంచి లాగట్లేదు. ఇప్పుడు 725 తీసుకుంటుంది. ఒక అప్రాక్సిమేట్గా చెప్తున్నా. ఇప్పుడు చూడండి, బట్ పంపు మన ఇక్కడ 800కి రన్ అవుతుంది. మనకి డిస్ట్రిబ్యూషన్ 725, బట్ మనకి టోటల్ ఎంటైర్ 1450 వచ్చేసింది. రెండింటి కలిపి వచ్చేసింది. బట్ ఇక్కడ 725 తీసుకుంటుంది. మీరు కనుక చూడండి, ఇక్కడ 800 మనం పంపిస్తున్నాము, తీసుకెళ్ళి ఇక్కడ పోస్తున్నాం. అప్పుడు మనం 725 తీసుకున్నప్పుడు 800 పోస్తున్నాం అంటే 75 మీటర్ క్యూబ్ ఆఫ్ వాటర్ మనం ఎక్కువ పోస్తున్నాం అనమాట. ఓకే, ఇప్పుడు దీంట్లో చూడండి, మనకి కావాల్సింది ఇక్కడ 800 కావాలి. ఓకే, బట్ కానీ ఈ 650 రన్ అవుతుంది పంపు, అంటే దాంట్లో వాల్ థ్రాటిల్ అయ్యిందో ఏదో ఒకటి. అప్పుడు ఇక్కడ 725 కావాలి, కానీ మనం దీంట్లో నుంచి అవుట్ వెళ్ళే వాటర్ వెళ్ళిపోయి 650 లోపలికి వస్తుంది. అప్పుడు ఇప్పుడు ఎంత మైనస్ అవుతుంది? ఇక్కడ ఒక 75, ఇక్కడ ఒక 75. ఇది మైనస్. ఇక్కడ ఏంటంటే దీంట్లో 75 మీటర్ క్యూబ్ ప్లస్లో ఉంది, దీంట్లో 75 మీటర్ క్యూబ్ మైనస్లో ఉంది. ఓకే, ఇప్పుడు మైనస్లో ఉందంటే ఏమవుతుంది? వాటర్ లెవెల్ ఇక్కడ సరిపోదు అనమాట. సంప్లో వాటర్ సరిపోదు, ఎందుకంటే సక్షన్ 725 ఉంది, మీరు పోసింది 650. సో ఇక్కడ మీరు చూసారంటే వెంటనే ఏమవుతుంది అంటే కొంతసేపులో ఇక్కడ లో అయిపోతూ ఉంటుంది. లో అయినప్పుడు ఇక్కడ ఎయిర్ ఫస్ట్ లోపలికి వెళ్ళటం మొదలు పెడుతుంది. ఈ ఎయిర్ లోపలికి వెళ్ళటం మొదలుపెట్టిందంటే వెళ్ళిపోయి ఏం చేస్తుందంటే ఎయిర్ ఫస్ట్ వెళ్ళి ఇక్కడ అక్యుమిలేట్ అయిపోతుంది హెడర్లో.
ఓకే, హెడర్లో ఎయిర్ అక్యుములేట్ అయిపోతుంది. వన్స్ హెడర్లో ఎయిర్ అక్యుములేట్ అవటం మొదలుపెట్టిందంటే మీకు దీనికి ఆపోజిట్ సైడ్లో ఎక్కడ సంప్ ఏదన్నా ఇంకో అంటే పక్కది ఏదైనా సంప్ అయితే ఓవర్ఫ్లో అయిపోతాం మొదలుపెడుతుంది. ఎందుకంటే వాటర్ సక్ చేయదు, ఆల్రెడీ ఇక్కడ ఎయిర్ సక్ చేస్తుంది కాబట్టి ఎయిర్ ఇస్తే ఫాస్ట్ మీడియా ఇక్కడ చిన్న గ్యాప్ దొరికినా వెళ్ళిపోతుంది. సో ఎయిర్ లోపలికి వచ్చేస్తుంది కాబట్టి ఇక్కడ వాటర్ సరిగ్గా సక్ చేయక ఇక్కడ ఓవర్ఫ్లో అవుతూ ఉంటాయి. సో మీరు ఏం చేస్తారంటే వెంటనే ఇక్కడ థ్రాటిల్ చేయటమో ఏదో చేస్తూ ఉంటారు, వాటర్ని తగ్గించడమో ఏదో చేస్తూ ఉంటారు. కానీ ఇట్లా చేయడం వల్ల మనకి ఏమవుతుందంటే ఏం కాదు, ఒకవేళ బ్యాలెన్సింగ్ అయితే మీకు ఇక్కడ ఈక్వల్ అవుతుంది. ఎందుకంటే మీరు ఇక్కడ తగ్గించే కొద్దికి మీకు ఇది కూడా తగ్గిపోతుంది. బట్ అప్పుడు ఏమవుతుందంటే రెండు సైడ్లో వాటర్లు లేకుండా పోవచ్చు. సో ఇక్కడ ఇలాంటి విషయం అప్పుడు ఏం చేయాలంటే మనం ఫస్ట్ ఆఫ్ ఆల్ ఈ కండెన్సర్ యూనిట్స్ ఏంటంటే బ్యాలెన్స్ అనేది చేయాలి, వాటర్ రెండు బ్యాలెన్స్ చేయాలి. ఓకే, ఈ బ్యాలెన్స్ చేసి దీంట్లో 800 మీటర్ క్యూబ్, దీంట్లో 800 మీటర్ క్యూబ్ ఈక్వల్గా వెళ్ళేటట్టు చూడాలి. ఓకే, ఇన్ కేస్ ఇంకో సినారీ చెప్తాను, నా ప్రీవియస్ ఎక్స్పీరియన్స్ సినారీ చెప్తాను. ఇక్కడ 2 ఉన్నాయి కదా, అలా 8 ఉండేవి మా దాంట్లో. ఓకే, మెషిన్ డైర్లో 8 ఉంటాయి, అన్ని 800 మీటర్ క్యూబ్స్. ఇక్కడ ఒక చిన్న కూలింగ్ టవర్, ఏంటంటే 150 మీటర్ క్యూబ్ కూలింగ్ టవర్, 180 మీటర్ క్యూబ్ కూలింగ్ టవర్, చిన్న కూలింగ్ టవర్ ఒకటి దీనికి ట్యాప్ చేశారు. ఇది ఎయిర్ కంప్రెసర్కి కూలింగ్ కోసం వెళ్ళే కండెన్సర్ అనమాట, ఈ కూలింగ్ టవర్. సో ఇది 800 మీటర్ క్యూబ్, కానీ ఇది 180 మీటర్ క్యూబ్. ఎంత డిఫరెన్స్ ఉంది. బట్ ఇది కనెక్టెడ్ ఏంటంటే హెడర్లో కనెక్ట్ చేశారు. ఇప్పుడు చూడండి, ఈ రెండు పంపు కెపాసిటీలు 800 దగ్గర 1600 మీటర్ క్యూబ్ సక్ చేసాయి. బట్ ఇక్కడ కూలింగ్ టవర్ 150-180 మీటర్ క్యూబ్ కూలింగ్ టవర్స్. అప్పుడు సక్షన్ చేసేటప్పుడు, ఈ హెడర్లో సక్షన్ చేసేటప్పుడు అన్నిట్లో ప్రతి దాంట్లో నుంచి సక్షన్ చేయడం మొదలుపెడుతుంది. సో దీంట్లో అంతా వాల్యూమ్ తక్కువ చేస్తున్నాం, అదే వాల్యూమ్ లాగా దీంట్లో కూడా లాగుతాం మొదలుపెట్టింది అనమాట. బట్ దీని పైప్ సెక్షన్ తక్కువ ఉంటుంది కాబట్టి కొంచెం తక్కువ అయింది, వాల్యూమ్ తక్కువ వస్తుంది. అలాంటి టైంలో ఇక్కడ తొందరగా లో అయిపోతాం వాటర్. ఎందుకంటే దీనికి ఇచ్చిన పంపు ఒక 150 మీటర్ క్యూబ్ పంప్, అంటే కంప్రెసర్లోకి వెళ్ళి ఇదేం చేస్తుందంటే ఈ వాటర్ మళ్ళీ తీసుకెళ్ళి 150 మీటర్ క్యూబే దీంట్లో పోస్తూ ఉంటుంది. సో ఇక్కడ ఏంటంటే 150 మీటర్ క్యూబ్ మనం కరెక్ట్గా మనం మెయింటైన్ చేయాలి. బట్ కష్టం, ఇలా హెడర్లో ఇచ్చినప్పుడు ఏంటంటే చాలా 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 కష్టం. సో ఇక్కడ వాల్స్ ఉంటాయి, ఈ వాల్స్ని థ్రాటిల్ చేసి బ్యాలెన్స్ చేయాలి. బట్ ఇలాంటి సిచ్యువేషన్లో ఇలా సపరేట్గా కెపాసిటీస్ ఉన్నాయంటే యూ హ్యావ్ టు ఐసోలేట్, అంటే ఈ హెడర్ని ఐసోలేట్ చేయాలి, దీనికి సపరేట్ దానికి సపరేట్. లేదు అంటే ఈ వాల్స్ని పెట్టి మనం మెయింటైన్ చేయాలన్నమాట. 30 కూలింగ్ టవర్స్ ఇలాంటి కారణాల వల్ల, ఈ అన్బ్యాలెన్స్ వాటర్ ఫ్లోస్ వల్ల మనకి ఎయిర్లాక్స్ అనేవి అవుతాయి. ఎందుకంటే చెప్తాం కదా, హెడర్ నుంచి మనం వాటర్ తీయటం వల్ల ఇది ఒక పెద్ద ఇష్యూ. డైరెక్ట్ కూలింగ్ టవర్స్ నుంచి మనం తీసుకుంటే మళ్ళీ అదే వాటర్ మళ్ళీ ఇస్తాం కాబట్టి మనకు బ్యాలెన్స్ అవుతాయి. సో మన హెడర్లో తీసుకుంటాం వల్ల ఏమవుతుందంటే పక్కనున్న కూలింగ్ టవర్స్ కూడా ఏంటంటే దానికే వాటర్ ఇస్తాయి కాబట్టి ఈక్వల్గా బ్యాలెన్స్ అవ్వం అనమాట. అన్ని డ్రాపింగ్ మటుకి బయటకు వచ్చే మటుకి ఈక్వల్గా ఉంటాయి. బట్ పోసే ఏంటంటే బేస్డ్ ఆన్ పంప్ అవుట్పుట్, పంపు ఎంత సక్ చేస్తుందో అంత అవుట్పుట్ అనమాట. ఇవి పోసేటప్పుడు ఏంటంటే మనకి అన్బ్యాలెన్స్గా పోస్తాయి కాబట్టి మనకి అక్కడ వాటర్ ఎయిర్లాక్ అయ్యే ఛాన్సెస్ చాలా చాలా ఉన్నాయి. ఓకే, దీన్ని అకామిడేట్ చేయాలి. ఓకే, మనకి డిజైన్ చేశారు, మనం అకామిడేట్ చేయాలన్నప్పుడు ఇక్కడ ఏం చేస్తారంటే బైపాస్, ఈ టవర్ నుంచి ఈ టవర్కి కింద ఒక బైపాస్ యూజ్ చేసుకుంటారు. ఇలా బైపాస్ యూజ్ చేసుకోవడం ఏమవుతుందంటే, ఇప్పుడు నేను చెప్పాను కదా, ఇక్కడ ఎక్కువ నీళ్ళు పోస్తుంది కదా, ఇక్కడ తక్కువ అవుతున్నాయి కదా. సో ఈ వాటర్ ఏంటంటే ఈ బైపాస్ మూలంగా ఇటు వెళ్ళి కొంచెం అక్యుములేట్ అవుతూ ఉంటాయి, అంటే బఫర్ అవుతూ ఉంటాయి అన్నమాట. బట్ ఈ ఓవర్ఫ్లోస్, ఈ వాటర్ తక్కువ అవడం, ఎయిర్లాక్ ఇష్యూస్ ఏంటంటే చాలా వరకు సాల్వ్ అవుతాయి. కింద ఏంటంటే ఒక బైపాస్, రెండింటి కలిపి ఇంటర్లింక్ బైపాస్ పెడతారు. పెట్టినప్పుడు ఏంటంటే రెండు ఈక్వల్ అవుతూ ఉంటాయి. ఇప్పుడు చూసిన ఇది ఒక మేజర్ ఇష్యూస్ ఇన్ కూలింగ్ టవర్ ఎయిర్లాక్. ఇది నేను చాలా అనుభవించాను. మెషిన్ డైస్లో చూసారంటే ఇన్స్టాలేషన్ టైంలో చాలా మిస్టేక్స్ చేశారు. సో మేము ఆపరేషన్ కండిషన్లో ఉన్నప్పుడు చెక్ చేసి ఎయిర్లాక్స్ వైబ్రేషన్స్, వాటర్ టర్బులెన్స్ అవడం మొదలుపెట్టాం. ఇవన్నీ చూసిన తర్వాత అబ్జర్వ్ చేసాం, కనుక్కున్నాం. తర్వాత ఇక్కడ ఈ వాల్ థ్రాటిల్ చేయడం మొదలుపెట్టాం. తర్వాత ఇక్కడ ఈక్వలైజర్ లైన్ ఒకటి వేసాం. దాని తర్వాత ఏంటంటే వాటర్ బ్యాలెన్సింగ్ చేసాం, బ్యాలెన్సింగ్ హోల్స్ పెట్టి. సో వర్క్ ఏంటంటే ఈజీగా సాల్వ్ అయిపోయింది అనమాట. ఓకే, దీస్ ద మేజర్ రీజన్స్ ఫర్ కూలింగ్ టవర్ ఎయిర్లాక్స్. ఓకే,
ఒకటి మేకప్ వాటర్, మెయిన్ మేకప్ వాటర్ కూడా ఏంటంటే కరెక్ట్గా ఇవ్వాలి మీరు. ఎందుకంటే ఆపరేషన్, బ్లో డౌన్స్ అండ్ ఈ డ్రిఫ్ట్ అనేది ఎక్కువ లాసెస్ ఉంటాయి. సో ఆ లాస్ని మనం కంపల్సేట్ చేయడానికి మనం మేకప్ అనేది కూడా ఇవ్వాలి. మేకప్ సరిగా ఇవ్వకపోయినా కూడా మీకు ఎయిర్లాక్ అయ్యే ఛాన్సెస్ చాలా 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 ఉందన్నమాట. ఐ థింక్ ఈ వీడియో మీకు ఇన్ఫర్మేషన్ చాలా అర్థమైంది అనుకుంటాను. అర్థమై ఉంటే లైక్ చేసి షేర్ చేయండి. అర్థం కాకపోతే మళ్ళీ ఒకసారి చూసి తర్వాత లైక్ చేసి షేర్ చేయండి. ఓకేనా? ఓకే, ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేసి షేర్ చేయండి. అలా కామెంట్ చేయండి. నా ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. బాయ్.